학생, 일로 와봐. 아, 이거 가져가. 괜찮아요. 가져가. 네. 감사합니다. 네. 아저씨는요? 공부 열심히 해. 우산 어딨어? 너 우산 그런 거 막 아무거나 막 바꾸고 그러면 안 돼, 그거. 어? 야, 이씨 깡패야. 아저씨가 더 깡패 같으신데요? 웃지 마라, 이 소리 좀 들어. 숨진 박 모양은 학교를 마치고 혼자 귀가를 하던 중 원한이나 채무 등과 같은 개인적 원인보다는